सो हाई फ्रेंड्स, वेलकम बैक टू अवर चैनल अजय गेमिंग। सो फ्रेंड्स, मेरे कम चैनल की कौत वैसे प्लीज़ लाइक एंड सब्सक्राइब पकन बेल सिंबल पैन आल्लते पेको ना। सो अच्छे चेपे टापिक्स वे मन के फ्री फायर अपकमिंग अपडेट्स एंड इवेंट्स गुरीता अवच्चे मनक फ्री फायर वे मन के फोर्थ एनिवर्सरी रिवार्ड्स चूसक मन के एम वन डबल एट सेवन एवल्यूशन का दिन ऐट्रिब्यूट्स चूड़ा दाने तरह से मन के लेवल अप स्टोर गुरी दाने लेवल अप स्टोर अंत मिस्ट्री शॉप टाइप उ दिन नेम वे लेवल अप स्टोर अन्ट दाने तरह से मनक स्काइविंग ड्रैगन स्किन राबोदी दाने तरह से मनक फोर्थ एनिवर्सरी वेबियंट स्टार्ट मल्ल पे मनक नेक्स्ट वे मेल बंडल फ्री अच्छे मनक मेल बंडल मनक वस्ट దాని తర్వాత వచ్చేసి మనకి మైక్లాన్ కార్ అయితే ఉంది అన్న దానికి వచ్చేసి అట్రిబ్యూట్స్ వచ్చేసి మనకైతే ఫ్రీ ఫైర్ వాడి రిలీజ్ అయితే వేసాడు। అంతకన్నా ముందు మన వీడియోని ఇంకా మీరైతే లైక్ అండ్ సబ్స్క్రైబ్ చేయకుండా చూస్తున్నారైతే ప్లీజ్ లైక్ అండ్ సబ్స్క్రైబ్ అయితే వేసుకోండి అన్న। సో అన్న ఇప్పుడైతే మనమైతే ఎట్లాంటి లేకుండా మనమైతే వీడియోలోకి అయితే వెళ్ళిపోదాం। సో ఫ్రెండ్స్, మనమైతే ఫస్ట్ అప్డేట్ చూసుకున్నట్టయితే మనకు వచ్చేసి ఒక ఈ మన కటానా ఉంటుంది అన్న, కటానా దాని పేరు ఏంటో కానీ అది కత్తి అయితే ఉంటుంది అన్న, పెద్ద కత్తి, దానికి వచ్చేసి ఒక స్కిన్ అయితే వస్తుంది అన్నమాట, చూపిస్తా చూడండి అన్న। सो फ्रेंड्स चूँ इधनमेंट मन के स्किन दीन नेम चूसकनते कपक कामेंट सैक्नते कामेंटी ने कत्ती अंटनाटेमंटारो मेरते कमेंट सैक्नते तक देम मेन। सो अना इपड़े मनमे सेकंड अपडेट वेदा मनक सेकंड अपडेट चूसते मनक मैक्लान कार मन के कहती दाने एबिलिटी अच्छे मनक फ्री फायर वे रिलीजे चूपा चूड़ा स्क्रीन पैन वे। सो गाइस चूँ इधन मनक मैक्लान कार वे दीन चूसक डबल स्पीड टॉप स्पीड मतलब ड्यूरेबिलिटी वे सिंगल चूड़ा चला चला बहुत दीन अट्रिब्यूट चूस बच्चे डबल स्पीड उबी। सो अगर नच्चे मेरते कपकड़ा कामेंट सेक्शन कामेंटा। सो अच्छे इपड़े मनमे इंका लेकु मनम थर्ड अपडेट वेदा। सो अच्छे मैं मैजिक बंडल मन के ब्लैक पैंथर अच्छे मन बंडल तस्कना ब्लैक कलर उ अद्चे मनक डेस्को राबोना फ्री फायर रिवार्ड्स कच्चे पर्मनेंट का डेस्को वस्तना चूपस्ना चूँ स्क्रीन पैन वे। सो अ चूँ इधन मनक बंडल ब्लैक पैंथर बंडल चूसक चला चला बहुत इधे मनक अपर मैजिक क्यूब मनक बंडल ऐडा मल्ल वे रिमूवन ఈ చూసుకున్నట్లయితే మనకైతే 30 డేస్ అయితే మనకైతే ఇదైతే తీసుకొని వస్తున్నాడు అన్నమాట బండిల్ వచ్చేసి మళ్ళా పోతే మనకైతే 5000 గోల్డ్ కూడా తీసుకొని వస్తున్నాడు। ఆ బండిల్ గనుక ఎవరికైతే చాలా బాగా నచ్చుతుందో మీరైతే కింద తప్పకుండా అయితే కామెంట్ సెక్షన్ లో అయితే కామెంట్ చేయండి ఎట్లాగో ఆ బండిల్ వచ్చేసి నా దగ్గర పర్మనెంట్ కూడా ఉందన్నమాట। ఆ బండిల్ గనుక లేని వారు మీరైతే కామెంట్ సెక్షన్ లో అయితే కామెంట్ అయితే చేయండి అన్న। సో అన్న ఇప్పుడైతే మనమైతే ఇంకా మన వీడియోని అయితే లైక్ అండ్ సబ్స్క్రైబ్ చేయకుండా చూస్తున్నట్లయితే ప్లీజ్ అన్న కొంచెం అయితే షేర్ అయితే చేయండి మన ఛానల్ కి వచ్చేసి వ్యూస్ వస్తున్నాయి కానీ మనకి సబ్స్క్రైబర్స్ అయితే వస్తలేవు అన్నమాట। ప్లీజ్ అన్న కొంచెం అయితే షేర్ అయితే చేయండి, చూస్తున్న వారు ప్రతి ఒక్కరు అయితే సబ్స్క్రైబ్ అయితే చేసుకోండి అన్న। సో అన్న ఇప్పుడైతే మనకైతే ఒక బండిల్ అయితే మనకైతే వస్తుందని అయితే నేను అయితే చెప్పాను అన్న, ఫోర్త్ యానివర్సరీ రివార్డ్ కింద వచ్చేసి మనకైతే ఒక బండిల్ అయితే వస్తుంది అన్నమాట, మీకైతే చూపిస్తా చూడండి అన్న। सो फ्रेंड्स चूँ इधन मनक मेल बंडल चूसक चला चला बहुत बंडल वे बंडल चूसक मनक मैजिक स्टोर वे मन फ्री फायर वे ऐडन चूँ इलाो बंडल वे चला चला बहुत नचिंद हेयर स्टाइल बहुत दीन शर्ट चूसक इनको इला मन के रेक्ल टाइप फैर मनक वस्तु अच्छे मामूल ले बंडल के अद्ते चला चला बहुत अच्छे मनक मैजिक स्टोर मनक ऐडन फोर्थ ऐनवर्सरी वे बंडल वे बंडल वे चला चला बहुत नचिंदी नचिंदा नचले कपक कामेंट सेक्शन कामेंटन। सो अना इपड़े मनक इपड़े अपडेट वे चला चला इनफर्मेशन उच्चा मनक एम वन डबल एट सेवन ऐट्रिब्यूट्स मनक रिलीजन मैं स्क्रीन पैन वे चूपा चूड़ाना एम वन डबल एट सेवन ऐट्रिब्यूट्स ये कलर एम वन डबल एट सेवन। सो फ्रेंड्स चूँ इधन मनक एम वन डबल एट सेवन ऐट्रिब्यूट्स चूसक मन के डबल रेट आफ फायर उ सिंगल डैमेज सिंगल रेंज रिलोड स्पीड वे माइनस दीनते रिलोड स्पीड उ चला चला बहुत दीचे माइनस इच्छा फ्री फायर वे अला पर्वे एंकंत डबल रेट आफ फायर उबी चला चला बहुत दीन वे रेंज इच्छा एंकंत लांग रेंज तो मनमे शूटन चला चला बहुत डबल रेट आफ फायर उन्माते नचिंदा नच्चे किंद तपकड़ा कामेंट सेक्शन कामेंटे एंकंत ना गुस्कने वो वे
సో అన్న ఇప్పుడైతే మనమైతే ఇంకొక అప్డేట్లోకి అయితే వెళ్దాం. మనకైతే ఇంకొక అప్డేట్ వచ్చేసి ఏంటంటే మనకైతే ఫ్రీ ఫైర్లో మనకైతే డ్రాగన్ స్కైవింగ్ స్కిన్ వచ్చేసి మనకైతే రాబోతుంది అన్నమాట. ఎందుకంటే ఇట్లా మనం దిగేటప్పుడు మనకైతే పారాషూట్ టైప్ ఒక స్కైవింగ్ అయితే మనకైతే తీసుకొని వచ్చాడు అన్న. ఇప్పుడు వచ్చేసి మనకైతే ఒక డ్రాగన్ స్కైవింగ్ వచ్చేసి మనకైతే ఫ్రీ ఫైర్ ఆవిడ వచ్చేసి రిలీజ్ అయితే చేశాడు అన్నమాట. మీకైతే చూపిస్తా చూడాలన్న స్క్రీన్ పైన వచ్చేసి. సో అన్న చూడండి ఇదే అన్నమాట మనకైతే కొత్త వచ్చిన డ్రాగన్ స్కైవింగ్ స్కిన్ వచ్చేసి. చూడండి అన్న ఎలా ఉందో, చాలా అంటే చాలా బాగుంది. ఈ కలర్ చూసుకున్నట్టయితే రెడ్ కలర్లో ఉంది, మళ్ళీ ఈ రెడ్ కలర్ చూసుకున్నట్టయితే బ్లూ కలర్లో అయితే ఉందన్నమాట. దీని ఎఫెక్ట్ వచ్చేసి చాలా అంటే చాలా బాగుంది. నాకైతే ఇందులో చూసుకున్నట్టయితే ఒక రెడ్ కలర్ అయితే నచ్చినాయి అన్నమాట, ఎందుకంటే చాలా అంటే చాలా బాగున్నాయి అవి వచ్చేసి. సో అన్న ఇది తీసుకోవాలా వద్దా అనేసి మీకైతే చెప్తాను. అవి వచ్చేసి ఏంటంటే మనకైతే మొన్న అయితే ఒక 10 డేస్ బ్యాక్ వచ్చేసి మనకైతే ఒక స్కైవింగ్ స్కిన్ అయితే మనకైతే తీసుకొని వచ్చాడు ఫ్రీ ఫైర్ వచ్చేసి. ఆ స్కైవింగ్ స్కిన్ కనుక మీ దగ్గర ఉన్నట్టయితే దీన్ని అయితే తీసుకోకండి అన్న, ఎందుకంటే ఉత్త డైమండ్స్ వేస్ట్. ఎందుకంటే అదే చాలా బాగుంది, ఇది వచ్చేసి కొంచెం నార్మల్గానే ఉంది. ఇది కనుక అది కనుక ఫస్ట్ ఇది కనుక మీరైతే తీసుకున్నట్టయితే దీన్ని అయితే తీసుకోకండి అన్న. అది కనుక తీసుకున్నట్టయితే మీరైతే దీని అయితే పక్క అయితే తీసుకోవడానికి అయితే ట్రై చేయండి. ఎందుకంటే సో అన్న అది వచ్చేసి మనకైతే మళ్ళీ అయితే మనకైతే స్కైవింగ్ స్కిన్ వచ్చేసి తీసుకొని రాడు ఫ్రీ ఫైర్ వాడు వచ్చేసి. అది కనుక లేని వారు అయితే దీని అయితే తీసుకోవడానికి అయితే ట్రై చేయండి అన్న. సో అన్న ఇప్పుడైతే మనమైతే ఇంకొక అప్డేట్లోకి అయితే వెళ్దాం. మనకైతే ఇంకొక లాస్ట్ అప్డేట్ వచ్చేసి ఇదే అన్నమాట. మనకైతే లాస్ట్ అప్డేట్ వచ్చేసి ఏంటంటే మనకు వచ్చేసి లెవెల్ అప్ స్టోర్ గురించి అయితే నేనైతే చెప్తాను ఈ వీడియోలో. వచ్చేసి లెవెల్ అప్ స్టోర్లో వచ్చేసి మనకైతే మెయిన్ బండిల్స్ వచ్చేసి ఆడైతే వేసాడు అన్నమాట. అది వచ్చేసి మనకైతే డైమండ్స్ అయితే తక్కువనే పడతాయి, ఎక్కువ అయితే పడాయన్నమాట. డైమండ్స్ వచ్చేసి మిస్ట్రీ షాప్ టైప్లోనే ఉంటుంది. సో అన్న చూపిస్తా చూడండి అన్న స్క్రీన్ పైన. సో ఫ్రెండ్స్ చూడండి ఇదేనమాట మనకైతే లెవెల్ అప్ స్టోర్ చూసుకున్నట్టయితే. సో అన్న ఇట్లా వచ్చేసి మనకైతే పర్సంటేజ్ అయితే ఇస్తాడు, 70% ఆఫర్ అయితే మనకైతే వచ్చింది అన్నమాట లెవెల్ 1లో చూసుకున్నట్టయితే. సో అన్న ఇందులో వచ్చేసి మనకైతే మెయిన్ బండిల్ వచ్చేసి మనకైతే లెవెల్ 1లో మాస్క్ అయితే అన్నమాట. సో అన్న చూడండి మనకైతే బండిల్స్ వచ్చేసి చాలా అంటే చాలా బాగున్నాయి అందులో చూసుకున్నట్టయితే. సో ఫ్రెండ్స్ ఇప్పుడైతే మనమైతే సెకండ్ లాక్ అయితే వెళ్దాం. సెకండ్ లాక్లో వచ్చేసి మనమైతే 100 డైమండ్స్ అయితే స్పెండ్ అయితే వేయాలన్నమాట. అప్పుడైతే మనకైతే థర్డ్ లాక్ అయితే ఓపెన్ అవుతుంది. సో అన్న థర్డ్ లాక్లో చూసుకున్నట్టయితే మనకు వచ్చేసి బండిల్స్ అయితే మెయిన్ బండిల్స్ అయితే ఉన్నాయన్నమాట. 3 రూమ్ కార్డ్స్ కూడా ఉన్నాయి. అట్లాగే మనకైతే ఎవో గన్స్ క్రేట్స్ కూడా అందులో వచ్చేసి యాడ్ అయితే చేశారన్నమాట. చూడనన్న ఇది వచ్చేసి లెవెల్ అప్ స్టోర్ వచ్చేసి అదన్నమాట. నాకైతే వచ్చేసి చాలానే చాలా బాగా నచ్చింది, ఎందుకంటే థర్డ్ లాక్లో వచ్చేసి మనకైతే మెయిన్ బండిల్స్ అయితే మనకైతే ఉన్నాయన్నమాట. సో అన్న అందులో మీరైతే ఫస్ట్ లాక్ తీసుకుంటారు, సెకండ్ లాక్లో బండిల్స్ తీసుకుంటారు, మీరైతే తప్పకుండా అయితే కింద కామెంట్ సెక్షన్లో అయితే కామెంట్ చేయండి అన్న. సో అన్న ఇవాళ వీడియో వచ్చేసి ఇదే, ఏమైనా తప్పుగా మాట్లాడితే క్షమించండి అన్న. ఓకే అన్న, థ్యాంక్స్ ఫర్ వాచింగ్ దిస్ వీడియో. బాయ్ బాయ్.